สวัสดีค่ะพ่อแม่พี่น้อง ฟ้าเด้อค่ะเด้อ มาฮอดมาถึงแล้วเด้อค่ะเด้อ มาฮอดมื้อเช้านี่ค่ะ แต่ว่าต้องขอโทษหลายๆค่ะ ฟ้าเมื่อยหลายค่ะพ่อแม่พี่น้อง เมื่อยหลายก็เลย เมื่อยหลายแล้วก็อ่อนหลายค่ะ ยุ่งวุ่นวายหลายสิ่งหลายอย่างเนาะค่ะเนาะ มาฮอดแล้วก็ทั้งนอนพักแล้วก็ไปซื้อของเฮาเฮือนเนาะค่ะเนาะ มันก็เลย มื้อนี้ฟ้าก็เลยไม่ได้จับสลากค่ะ ฟ้าขอเป็นมื้ออื่นเนาะค่ะเนาะ มื้ออื่นเจอกัน มื้ออื่นมาสนุกสนุกกันค่ะ มื้ออื่นจับแน่นอนค่ะ จริงๆแล้วฟ้าจะจับมื้อนี้แหละค่ะ เพราะว่ามื้อนี้เป็นวันเกิดฟ้าพร้อมเนาะค่ะเนาะ แต่มันก็เมื่อยหลาย เมื่อยแฮงค่ะ หลายสิ่งหลายอย่างค่ะ โอเค มื้ออื่นเจอกันเนาะค่ะเนาะ มื้ออื่นมาสนุกกันค่ะ มื้ออื่นจับแน่นอนค่ะ มื้ออื่นแลงๆค่ะ โอเคค่ะ แล้วเจอกันค่ะ สวัสดีค่ะ มื้อนี้มาส่งข่าวค่ะ มาส่งข่าวซะก่อน เดี๋ยวนะว่า โอ๊ย นางฟ้าขี้โต๊ะแล้ว ไปซิเลยแล้วเนาะ มาบ่เนาะ เรื่อยๆเนาะ ฟังเว้าแล้วจับสลากมื้อนี้เนาะค่ะเนาะ ผัดก็ไม่ได้จับเนาะค่ะเนาะ กะเมื่อยหลายค่ะ เมื่อยแฮง หลายสิ่งหลายอย่าง เอาเป็นมื้ออื่นเนาะค่ะเนาะ อย่าเว้าในนั้นในนี้เด้อค่ะเด้อ มื้ออื่นเจอกันค่ะ สวัสดีค่ะ